الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އާދެ، އެންމެ ފުރަތަމަ ކަށްވަޅަކީ އެއީ، އިންސާނާ މި ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތައް އޭނާ ވޭތުކުރުމަށްފަހުގަ، އޭނާގެ އަޖަލު އައިސް ޖެހުމާއެކީގަ މިއަންނަ މަރު. ދެން އޭގެ ފަހުގަ އޭނަ މިދަނީ ކަށްވަޅަށް. ނުވަތަ ކަށްވަޅަށް ނުވަތަ ބަރުޒަޚުގެ ޢާލަމޭ މި ކިޔަނީ ޢަރަބި ބަހުގަ. ނުވަތަ އަނެއް ބައި ފަހަރަށް ޤަބްރޭ ވެސް އެބަ ކިޔާ. މި އެއްވެސް ހާލެއްގަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ވިސްނިދާނެ މިސާލަކަށް ހަމައެކަނި މަރުވާ މީހުން ހެއްޔޭ ކަށްވަޅަށް ދާނީ؟ މިސާލަކަށް އެހެން މީސްމީހުން ކިހިނެއްބާވައޭ؟ މިސާލަކަށް ޣަރަޤުވެގެން ގެއްލި ދާ މީސްމީހުން ނުވަތަ އަނދައިގެން ދާ މީސްމީހުން، އެމީހުން ކަށްވަޅަށް ދާނެތޯ؟ އާދެ، އެފަދަ މީހުން ވެސް މާނައަކީ އެ ޙަޔާތަށް އެމީހުން ދާނެ. އަދި ވަޅުލުން ކޮންމެހެން ލާޒިމެއް ނޫން. ވަޅުނުލެވުނު ކަމުގަ ވީ ނަމަވެސް އެބައިމީހުން ހަމަ މި މަރުވާ ހިސާބުން ފެށިގެން ގޮސް ހަމަ ޤިޔާމަތާ ހިސާބާ ޖެހެންދެން އެބައިމީހުން ތިބެނީ ބަރުޒަޚުގެ ޢާލަމުގަ ނުވަތަ ކަށްވަޅުގެ އެ ޢާލަމުގަ އެބައިމީހުން އުޅެމުން ދަނީ. އެހެން ކަށްވަޅުގަ ފިތުނައެއް ދެއްތޯ، އެ ކަށްވަޅުގަ ހިމެނޭ ފިތުނަޔަކާ ޢަޛާބަކާ. ދެއްތޯ، ފިތުނަޔަކާ ޢަޛާބަކާ. ކަށްވަޅުގެ ފިތުނައެއް އަދި މި ބުނެވެނީ ވަކި ޚާއްޞަ ކަމަކަށް، ކަށްވަޅުގެ ޢަޛާބެއް މި ބުނެވެނީ އެތަނުގަ ދެވޭ އެކި އެކި ޢަޛާބުތަކަށް. ކަށްވަޅުގެ ފިތުނައެއް މި ބުނެވެނީ އެއީ މި އެތަނުގަ ކުރިމަތިވާ އެންމެ ބޮޑު ފިތުނަޔަށް. އެއީ މި އޭނަޔާ އެ ކުރެވޭ ތިން ސުވާލު. ދެއްތޯ، ތިން ސުވާލަށް. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ވަރަށް ދިގު ޙަދީޘެއް އެއީ، މުއުމިނު މަރު ހިއްޕެވޭ ގޮތާ އަދި އެފަދައިން ﷲ ރިދޭ މީހުންގެ މަރު ހިއްޕެވޭ މި ގޮތުން އައިސްފަވާ ޙަދީޘް، ވަރަށް ދިގު ޙަދީޘެއް. ޙަދީޘްގަ އައިސްފައި މުއުމިނު އަޅާވެސް އޭނާ ކަށްވަޅަށް އޭނާ ގެނެވުމަށް ފަހުގަ އޭނާ ކައިރިއަށް އެބަ ވަޑައިގަންނަވާ ދެ މަލާއިކަތް ބޭކަލަކު. ދެ މަލާއިކަތް ބޭކަލަކު ވަޑައިގެން އޭނާ ނަންގަވާ، އޭނާ ބޭންދެވުމަށްފަހުގަ އޭނާ ސުވާލު ކުރައްވާ، ތިބާގެ ރައްބަކީ ކޮބާތޯ؟ من ربك؟ ތިބާގެ ރައްބަކީ ކޮބާ ހެއްޔޭ؟ މިހެން އެންމެ ފުރަތަމަ ސުވާލު. من ربك؟ ތިބާގެ ރައްބަކީ ކޮބާތޯ؟ މާނަ ތިބާގެ ވެރި ރަސްކަލާނގެއަކީ ކޮބާތޯ؟ އެހިނދު އޭނަ ބުނާނެ ތިމަންގެ ވެރި ރައްބަކީ ﷲ. ދެއްތޯ، މުއުމިނު އަޅެއް ވެއްޖެޔާ ހަމަ އެމީ އޭނާ އެއްވެސް ޖެހިލުމެއް ނެތި އޭނަ ބުނާނެ ތިމަންނަގެ ރައްބަކީ ﷲ. ދެން އޭނާ ސުވާލު ކުރެވޭނެ ތިބާގެ ދީނަކީ ކޮބާތޯ؟ ދީނަށް އެހިނދު އޭނާ ބުނާނެ ތިމަންނަގެ ދީނަކީ އިސްލާމް ދީނެއް. އަދި ހަމަ އެފަދައިން ތިންވަނަ ސުވާލު އޭނަ ކުރެވޭނެ، ތިބާ މި، ޔަޢުނީ، ތިބާ މި އެބޭކަލަކާ މެދުގަ، މާނައަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މެދުގަ ކީކޭތޯ ބުނެވުނީ؟ ދެއްތޯ، ކީކޭތޯ ބުނެވުނީ؟ އެހިނދު އެމީހަކު ބުނާނެ ތިމަންނަ ބުނެވުނީ އެ ﷲ ގެ ރަސޫލާ ކަމުގަ އަދި ﷲ ގެ އަޅާ ކަމުގައި ތިމަންނަ ބުނެވުނީ. ކޮންމެއަކަސް އެއާ އެކީގަ އެމީހާޔަށް ސުވަރުގެ އޭނަޔަށް މި ތަނަވަސްވެގެންދާނެ، އެތަނަކީ އޭނަޔަށް މި އަރާމާ އުފާ ލިބޭ ތަނެއް ގޮތުގަ ވެގެންދާނެ. އެ މާނަޔަކީ އެއީ އަޅުގަނޑުމެން އިންސާނުން މި ފެންނަނީ އޭނަ ގެންގޮސް އަނދިރި ކުޑަކުޑަ ވަޅެއްގެ ތެރެއަށް ލާތަން. އެހެންނަމަސް އޭނަޔަށް މި ތިން ސުވާލަށް ޖަވާބު ދެވުމާ އެކީގަ އޭނަޔަށް އެދަނީ މުޅި ތަން އެއްކޮށް އަލިވެގެން، އޭނަޔަށް އެ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއަކަށް ވެގެން މިދަނީ. މިއާ ޚިލާފަށް ހަމަ ނުބައި މީހަކު ކަށްވަޅަށް ގޮއްސި ކަމުގަ ވީ ނަމަސް އޭނަ އެބަ ކުރެވޭ މި ތިން ސުވާލު. ކޮބާތޯ ތިބާގެ ވެރި ރައްބަކީ؟ އެ ދެ ބޭކަލުން ވަޑައިގެން ސުވާލު ކުރައްވާ ކޮބާތޯ ތިބާގެ ރައްބަކީ؟ އޭނަ ބުނާނެ ނޭނގޭ ތިމަންނައަކަށް. ހާހާ ތިމަންނައަކަށް ނޭނގޭ. އޭނަ ބުނާނެ އެފަދައިން. ދެން އޭނަ ސުވާލު ކުރަނީ ތިބާގެ ދީނަކީ ކޮބާތޯ؟ އެހިނދު އޭނަ ބުނާނެ ހާހާ ތިމަންނައަކަށް ނޭނގޭ. އެ މާނައަކީ އޭނަ ލައްވާލާ އަޑެއް. ތިމަންނައަކަށް ނޭނގޭ ތިމަންނަގެ ދީނަކީ ކޮބާ ކަމެއް އަސްލު. އެއީ އޭނަ ރަނގަޅު ޖަވާބު ނުދެވޭތީ އޭނަ ޖަވާބު ދޭން ބޭނުން ނުވަނީ. އޭނަ އެބަ އެނގޭ އޭނަ މި ހުރިހާ ދުވަސް ވަންދެން ދުނިޔޭގަ އުޅުނުއިރުގަ އޭނަ މި އުޅުނީ ނުބައި ދީނަކަށްކަން. ޙައްޤު ދީނަކަށް ނޫންކަން. ޙައްޤު ޤަބޫލު ކުރުމެއް ޤަބޫލު ކޮށްގެން ނޫންކަން މި އުޅުނީ. އެހެން އޭނަ ބޭނުން ނުވާނެ ޖަވާބު ދޭކަށެއް. އެހެންވީމަ ތިމަންނައަކަށް ނޭނގޭ. ދެން އޭނަ އަނެއްކާ ސުވާލު ކުރެވޭނެ އެބޭކަލަކާ މެދު، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މެދު ކީކޭތޯ ބުނެވުނީ؟ އެހިނދު އޭނަ ބުނާނެ ތިމަންނައަކަށް ނޭނގޭ. ދެން ތިމަންނައަކަށް ނޭނގޭ ތިމަންނަ މި އެކަމާ މެދުގަ މާނައަކީ އޭނަ ގޮތަށް އެކަމާ މެދު ނުވެސް ވިސްނުން. އެ ބޭކަލަކީ ކޮން ބޭކަލެއްތޯ؟ ނުވަތަ އެނގުނު ނަމަވެސް އޭނަ ބޭނުން ނުވަނީ ޖަވާބު ދޭން. އެއީ އޭނަ އުޅުނީ މި އެކަލޭގެފާނަށް ތަބާވެ އެކަންކަން ކޮށްގެނެއް ނޫން އޭނަ ދުނިޔެމަތީގަ އުޅުނީކީ. އެހެން ބޭނުން. އެއާ އެކީގަ އޭނަޔަށް އޭނަގެ ކަށްވަޅު އާދެ، މި ކަށްވަޅު އެބަދޭ، މި އާދެ ހަނިވެގެން އެބަދޭ. ކަށްވަޅު އޭނަ ފިއްތާލާ އެބަ، ކަށްވަޅުގެ އެކި ޢަޛާބުތައް އޭނަ ލިބިގެން އެބަދޭ. މީ ހަގީގަތުގަ މީ ކަށްވަޅުގެ ފިތުނަޔަކީ. މީ އިންސާނަކަށް ކުރެވޭނެ އެންމެ ބޮޑު އިމްތިޙާނު. އިންސާނަކަށް ކުރެވޭނެ އެންމެ ބޮޑު އިމްތިޙާނު އެއީ މި ތިން ސުވާލު މި ކުރެވޭ އިމްތިޙާނު. އެހެންވީމަ، މިއަށްވުރެން ބޮޑު އިމްތިޙާނެއް ދެން ދުނިޔޭގަވެސް ނާންނާނެ. އަދި މި ތިން ސުވާލަކީ މި ކަށްވަޅުގެ ފިތުނާގެ ގޮތުގަ އައިސްފައިވާ މި ތިން ސުވާލަކީ މި އޭނަގެ މި ބަރުޒަޚުގެ ޢާލަމްވެސް އަދި އެފަދައިން ޤިޔާމަތް ދުވަސްވެސް އޭގެ މައްޗަށް ބިނާވެގެންވާ، މި މާނައަކީ، އޭގެ ތިން ސުވާލެއް މި ތިން ސުވާލަކީ. މި ތިން ސުވާލު މި ކުރެވޭ ގަޑިއަކީ މި މީހާ، އެ މީހާ ކަށްވަޅުގަ ބާއްވާފަ ވެލި ރަނގަޅަށް އެޅޭ ވަގުތުގަ. ދެއްތޯ، ރަނގަޅަށް އެ ވެލި އަޅާ ރަނގަޅަށް ހަމަޖެހޭ ވަގުތުގަ އެ ދެ ބޭކަލުން ވަޑައިގެން އެ މީހަކާ މި ސުވާލު ކުރައްވަވަނީ. އެހެންވީމަ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ދުޢާ ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އެފަދައިން އަޅުގަނޑުމެންނަށް އެބަ ކޮންމެހެން އެނގެން އެބަޖެހޭ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މި ތިން ސުވާލަށް ޖަވާބު ދޭނީ. އެތޯ މި ތިން ސުވާލަށް ހަމައެކަނި އަޅުގަނޑުމެން ހިތުދަސްކޮށްލައިގެން ހަމަ ދުނިޔޭގެ ހިތަށް އެރިހާ ގޮތަކަށް އުޅެލާފަ، ހަމައެކަނި ޖަވާބުތައް ހިތުދަސްކޮށްލައިގެން ގޮސް ޖަވާބު ދެވޭނެތޯ؟ ސަބަބަކީ މީ ވަރަށް ފަސޭހަ ތިން ސުވާލު. ތިބާގެ ރައްބަކީ ކޮބާތޯ؟ ތިބާގެ ދީނަކީ ކޮބާތޯ؟ ތިބާގެ މީ މާނަ، ތިބާގެ ތެރެ މީ، އަނެއް، ތިބާ ގާތަށް ފޮނުވި ރަސޫލަކީ ކޮބާތޯ؟ މި ސުވާލުތައް ނުވަތަ އެބޭކަލަކާ މެދު ކީކޭތޯ ބުނެވުނީ؟ އެހެން ވަރަށް ފަސޭހަ ތިން ސުވާލެއް. އެހެން މި ތިން ސުވާލެއް ކިހިނެއްތޯ ޖަވާބު ދޭނީ؟ އެކަން ދަސްކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި ތިން ސުވާލު މީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ބާއްޖަވެރިކަމާ އަބާއްޖަވެރިކަން ގުޅިފައިވާ ތިން ސުވާލު. އެހެންވެ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ގަބުރެއްގެ ކައިރިން އެކަލޭގެފާނު ވަޑައިގަންނަވާ ކަމުގަ ވަނީ އެކަލޭގެފާނު ކީރިތި ކުރައްވަވާ. އެހިނދު އެކަލޭގެފާނު މި ސުވާލު ދެންނެވެނީ، ކަލޭގެފާނު ކީއްވެތޯއޭ ތި ކީރިތި ކުރައްވަވަނީ؟ ކަލޭގެފާނު ސުވަރުގޭގެ ވާހަކަޔާ ނަރަކައިގެ ވާހަކަ ބަޔާން ކުރެއްވީމަސް ކީރިތި ނުކުރައްވާ ވަރަށް ކަށްވަޅެއް ފެނުމުން ކަލޭގެފާނު އެބަ ކީރިތި ކުރައްވަވައޭ. އެހިނދު ޢުޘްމާނުގެފާނު ވިދާޅުވަނީ، މީ އާޚިރަތުގެ އެންމެ ފުރަތަމަ މަރުޙަލާއެއް. ނުވަތަ ކަށްވަޅުގެ މަރުޙަލާއަކީ އެންމެ ފުރަތަމަ. މި މަރުޙަލާއިން ސަލާމަތްވެއްޖެ މީހަކު ދެން ސަލާމަތްވާނެ. މާނަ އާޚިރަތުގަސް އެމީހާ ސަލާމަތްވާނެ. މި މަރުޙަލާ އެމީހާޔަށް މި ގޯސްވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ނުވަތަ މި މަރުޙަލާގަ އޭނާ އަބާއްޖަވެރިވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން އޭނައަށް އޮންނާނެ އެއަށްވުރެން ބޮޑު އަބާއްޖަވެރިކަމެކޭ އޮންނާނެ. އެހެންވީމަ، ހަގީގަތުގަ އެ އަބާއްޖަވެރިކަން މި ބިނާވަނީ މި ތިން ސުވާލުގެ މައްޗަށް. އެހެން މި ތިން ސުވާލަށް ޖަވާބު ދޭން އަޅުގަނޑުމެން ދަސްކުރުމަކީ މީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އަސާސީ ކަން. އެއީ އަޅުގަނޑުމެންގެ ދީނުގެ އަސާސް.